హలో డియర్ కస్టమర్స్, ఇది i7 ల్యాప్టాప్ అండి. i7లో ఇన్స్పిరాన్ 5579 మోడల్ నెంబరు. ఈ మోడల్ ఏంటంటే టచ్ స్క్రీన్ ఇలా ఎక్స్పైర్ అయిపోయి వాటర్ మార్క్స్ టైప్ ఇలా వచ్చేసింది ప్రాబ్లము. సో దీన్ని మనం ఇప్పుడు కొత్త స్క్రీన్ రీప్లేస్ చేయాలి. దీనికి i7 ల్యాప్టాప్ డెల్ ఇన్స్పిరాన్ 5000 సిరీస్. ఓకే, కొత్త స్క్రీన్ కూడా ఆల్రెడీ ఆర్డర్ పెట్టాము, వచ్చేసింది. ఇక కొత్తది టచ్ స్క్రీను, డెల్ ఒరిజినల్ స్క్రీను విత్ కెమెరా సపోర్టింగ్ అంతా ఉంటుంది పర్ఫెక్ట్గా.